오늘의 위성어입니다. 따라해 주세요. 깃발이 네, 예문 따라해 보세요. 깃발이 고도왔다 다시 깃발이 고도왔다 따라해 보세요. 슬라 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 예문 따라해 주세요. 일본어의 위성어 슬라 슬라 요면수까? 다시 일본어의 위성어 슬라 슬라 요면수까? 네, 따라해 주세요. ペラペラ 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 선생님 선생님 の質問に 彼女は はきはきと答えた 先生 の質問に 彼女は はきはきと答えた クスクス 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 マジマー ニコニコ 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 彼はいつもニコニコしている はい、よくできました ご視聴ありがとうございました チャンネル登録をお願いいたします。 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 チャンネル登録をお願いいたします。